พี่น้อง ข่าวกระแสดราม่าแพรวพราวแสงทองบ่จบบ่สิ้น ไปขึ้นเวทีอยู่จังหวัดนครพนม โอ้ย คนไปเบิ่งก็อุ่นหนาฝาคั่งพอสมควรดี ไปให้กำลังใจลาวพอสมควร ต้องยอมรับว่าคนที่ไปดูแพรวพราวนี่ เป็นเอฟซีแพรวพราวจริงๆ ถ้าไม่เป็นเอฟซีก็อยากไปดู แต่ว่าส่วนใหญ่จะเป็นเอฟซีนั่นแหละ เพราะว่าดราม่ามันหลายพี่น้องเอ๋ย เพราะว่ามันแบ่งเป็นสองฟากสองฝั่ง คันว่าไปเบิ่ง ไปเล่นงานใด บ่มีคนนี่ โอ้ย คนถ่ายโจมตีลาว โอ้ย ไปเล่นนี่ก็บ่มีคน เดินแป่นเอิดเติด หาคนนั่งหาคนยืนก็บ่มี แต่ว่าไปนครพนมคนเยอะเยอะ แต่ว่าเยอะเป็นหยังจั่งมีดราม่าว่าติ มันมีคนหนึ่งมาไลฟ์สดทางต่อต่อ ความคิดนี้ก็แบ่งเป็นสองฝั่งนะ ฝั่งหนึ่ง ฝั่งแพรวพราวนี่ก็มองว่า คนที่ไลฟ์สดนี่มีการชี้นำ มีการชักนำ มีการคล้ายๆว่าเชิญชวนให้ดราม่ามาลงแพรวพราว ไลฟ์สดคือว่า โอ้ยเนาะ คือร้องเพลงเป็นจั่งซี้ โอ้ย ตอนช่วงที่ลาวโอเนาะ โอ้ย ปานใดลาวสิเซาร้องจักเทื่อ ข้อยใจสิขาด แล้วก็เว้าไปแล้วก็หัวเราะไป เห็นอันเด็กน้อยที่เขาอุ้ม แม่เขาอุ้มธรรมดา เขาก็ร้องไห้ตามประสาเด็กน้อย แล้วก็บอกว่า เบิ่งแม่ ขนาดเด็กน้อยยังร้องไห้ แล้วก็หัวเราะ เด็กน้อยก็ร้องไห้ ทางทีมแพรวพราวมองว่ามันเป็นการชี้นำ มันเป็นการชักชวน แล้วบัดนี้ พอแต่ลาวไลฟ์สดไปปุ๊บ คนที่บ่มักแพรวพราวก็มารุมด่าบัดเนี่ย เทิงหัวเราะ เทิงหัวเยาะเย้ย ฮ่าฮ่าฮ่า แพรวพราวจั่งซั้น แพรวจั่งซั้น เสียงบ่ดี เสียงบ่ถืกคีย์ บ่ถืกจังหวะ เสียงไหล เสียงเลาะ เสียงลอง เสียงสูงเกินไป คนที่มาโหมโลมมารุมด่าก็มีเยอะ เพราะว่าทางแพรวพราวมองว่าคนนี้เป็นการปลุกกระแสเชิญชวนให้คนมาด่า ว่าซั่นว่านะ บัดนี้ทีมงานแพรวพราวเห็น ก็เห็นผู้นี้ไลฟ์สด คล้ายๆกับว่ามีการชี้นำชักชวนให้คนมาด่ามาลงแพรวพราว ก็เลยไปบอกคุณซัน ตอนแรกคุณซันบอกไม่บอก ให้บอกแพรวพราว เพราะว่ากลัวแพรวพราวบ่มีจิตใจในการขึ้นเวที แต่ในที่สุดทีมงานบางคนก็เลยไปบอกแพรวพราว พอแพรวพราวเห็นไลฟ์สด แพรวพราวก็เลยรู้สึกสติแตก ก็เลยด่าเทิงเวที ก็ประมาณว่า เป็นหยังเจ้าเป็นผู้ชาย เจ้าคือมาเฮ็ดจั่งซี้ เจ้าคือบ่สงสารอีสันติ อีสันน่ะทำมาหากิน เปิดป่องให้อีสันทำมาหากินนะ เป็นหยัง เป็นหยังเจ้ามาว่าจั่งซี้ คันบ่มักก็แค่เลื่อนผ่าน สิมาแว่อะไรทำไม บ่มักคุณก็เลื่อนผ่าน คุณก็ไม่ต้องดู ว่าซั่นว่านั่นน่ะ สิมาเข้ามาเฮ็ดหยัง ว่าซั่น แพรวพราวลาวก็ว่า พี่น้องเอ๋ย แล้วลาวก็เอิ้นไปเว้าหลังเวที แพรวพราวบอกว่าตอนที่พูดหลังเวทีน่ะ มันคนละแบบกัน หลายคนก็บอกว่าพอแต่เรียกไปพูดหลังเวที คนที่ไลฟ์สดเนี่ย ก็เป็นพูดแบบคนละแบบกัน ว่าซั่นว่านั่นน่ะ ว่าประมาณว่าเว้าอ่อนเว้ายอมนั่นล่ะ พี่น้องเอ๋ย บัดทีนี้กระแสทางอีกฝั่งหนึ่งก็บอกว่า คุณเป็นบุคคลสาธารณะ ทำไมให้เขาไลฟ์สดไม่ได้ เขาก็ไม่ได้พูดอะไรเสียหาย ว่าซั่นว่า กระแสก็แยกเป็นสองฝั่ง พี่น้องเอ๋ย โอ้ จักข้อยสิว่าจั่งใด พี่น้องเอ๋ย ข้อยก็ประมาณว่าให้ซุมเจ้าไปฟังเอง ว่าคนนี้เขาไลฟ์สดแล้วซุมเจ้ารู้สึกยังไง พี่น้องเอ๋ย ทั้งนี้ทั้งนั้นข้อยก็ว่า ถ้าบ่มักเฮาก็เลื่อนผ่านซะ เฮาอย่ามาแว่ว่าความนั้นความนี้เถาะ ก็โอ้ยเว้ยเนาะ คันเฮามักผู้ใด เฮาชื่นชอบผู้ใด เฮาก็ไปเชียร์เต็มที่ การไลฟ์สดนี่ การสิถ่ายอีหยังนี่ ถ้าเฮาสิโพสต์ออกไปนี่ ถ้าเขามองบวกนะ เขาจะบอกว่า อุ้ย เฮาก็ไปถ่ายคนที่เฮาชอบเนาะ มักระเบียบ เฮาก็ไปถ่ายระเบียบ มักประถม เฮาก็ไปถ่ายประถม แล้วก็เชียร์ อุ้ย จะแม่นดีจั่งซั้น จะแม่นเลิศจั่งซี้ โซ่กันดีจั่งซั้น ดีจั่งซี้ บัดนี้นี่เขาถ่ายปุ๊บแล้ว เอาบอกเขาว่าบ่ดีจั่งซั้นจั่งซี้นี่ มันก็ต้องยอมรับว่าคุณจะต้องได้กระแสตอบกลับเหมือนกันนะ ลองไปดูถ้าวงไหนเขาโดนดราม่าแล้วเขาไม่ตอบกลับ มีวงไหนไม่โดนดราม่าแล้วไม่ตอบกลับไหม นั่นละกระแสสังคมมันก็เป็นจั่งซี้ล่ะพี่น้อง แต่ว่าในความคิดข้อย ไม่ชอบก็เลื่อนผ่าน อย่าได้ไปแวะไปด่าเขาเลย ไม่ชอบก็เลื่อนผ่าน เท่านี้แหละ แล้วมันก็จะไม่เกิดดราม่าดราหมอยพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ